ครับ ดินแดนล้านนาในโบราณนั้นนะครับ มันกว้างใหญ่ไพศาลเนาะครับ นับตั้งแต่สุโขทัยนี่นะครับ ขึ้นไปจรดปุ้นนะครับ สิบสองปันนาเมืองจีนปุ้นนะครับ หันก่อครับ แถมยังมีเผ่าพันธุ์ตี้อาศัยอยู่ใน เนี่ย ดินแดนแถบนี้นะครับ ในโบราณนั้นนะครับ มีอยู่สี่ห้าเผ่าพันธุ์นะครับ อย่างเช่น ไตยวนนะครับ ไตลัวะ ไตลื้อ ไตเขิน ไตยัว ไตยองนะครับ แหม มีอยู่สี่ห้าเผ่าพันธุ์นะครับ แต่ละเผ่าพันธุ์นั้นมันใจ๊ภาษาเขียนอันเดียวกั๋นนะครับ หันก่อ กะขะ กะขะงะเนี่ยนะครับ แต่สำเนียงมันก็อาจจะผิดเพี้ยนกั๋นไปนิดๆ นะครับ ฟังกั๋นฮู้เรื่องนะครับ ฟังกั๋นฮู้เรื่องนะครับ ใจ๊อักษรเขียนอันเดียวกั๋นนะครับ มันก็อย่างว่านะครับ มันมาเถิงบ่าเดี่ยวนี้นะครับ มันถ่ายทอดกั๋นมาต๋ามสายเนาะครับ เผ่าพันธุ์แต่ละเผ่าพันธุ์น่ะ เปิ้นก็ถ่ายทอดมาต๋ามสายจ๋นมาเถิงปัจจุบันนี้นะครับ มันก็อย่างว่านะครับ บางกำตี้เปิ้นเขียนในต๋ามโบราณเปิ้นก็สืบกั๋นมานะครับ สืบกั๋นมาน่ะ มันก็อย่างว่านะครับ มันก็ เฮามาหันในสมัยปัจจุบันนี้มันก็ เอ๊ะ คนนั้นเขียนแบบนึ่ง คนนั้นเขียนแบบนึ่ง มันหยังมาต่างกั๋น หยังล้ำเหลืออย่างเงี้ย มันก็ เฮาก็ว่ากั๋นบ่ได้นะครับ เพราะว่ามัน ความนิยม ต้นเก๊าเหง้ามันมาอย่างอั้นนะครับ เฮาก็ศึกษาดูนะครับ เฮาก็โยนๆ กั๋นไปนะครับ มันเขียนได้ต๋ามหลักภาษาล้านนาแล้ว เฮาก็เอากั๋นไปนะครับ ตุ้มกั๋นไปนะครับ เพราะว่าเฮาจะต้องอนุรักษ์กั๋นไว้นะครับ ภาษาล้านนานะครับ วันนี้จะมาเขียนกำตี้มันเขียนได้หลายแบบนะครับ อันกำว่า ศาสนานะครับ เป๋นกำอู้นะครับ ศาสนาเนี่ย ศาสนานะครับ อันเฮาลองมาสะกดเลยนะครับ ว่าอันศาสนาน่ะ มันจะต้องเขียนอย่างใดนะครับ ตั๋วสะนะครับ ศาสตร์นะครับ ศาสตร์นะ หันก่อ ศาสตร์นะครับ เฮาสะกดต๋ามเสียงไปก่อนนะครับ ศาสตร์นะครับ เนี่ย สะสองห้อง ศาสนานะครับ ศาสนานะครับ หนา ปกติเปิ้นนิยมเอาไว้ซ้อนกั๋นตังลุ่มนี้ครับ หันก่อ เขียนอย่างนี้นะครับ แต่นะครับ อันนี้มันเป๋นกำอู้นะครับ กำอู้ว่าศาสนานะครับ ศาสนานะครับ แต่เฮาจะหื้อถูกหลักกั๋นแต๊ๆ แล้วน่ะ ในกำศัพท์บาลีแล้วนะครับ เฮาเอาเถิงเก๊าเหง้าบาลีนะ อันเปิ้นบ่ใจ้ศาสนานะครับ เปิ้นศาสนานะครับ ศาสนานะครับ เฮาก็จะต้องเอาต๋าม อันนี้มันแบบกำอู้นะครับ ศาสนาเนี่ย เอา ผมว่าเอาหื้อมันถูกหลักบาลีก็แล้วกั๋น เพราะว่าไอ้ศาสนาเนี่ยมันมาจากกำบาลีนะครับ เฮาก็เอาแค่สะสองตั๋ว ตั๋วเดียวเนี่ยนะครับ สะสองตั๋วนั่นนะ เอาตั๋วเดียวนะครับ สา สะ นะครับ นา นะครับ ตั๋วนานะครับ ก็เอาตั๋วอี้นะครับ หันก่อ เนี่ย หันก่อ ได้แล้วนะ อ่านว่า สา สะ นา นะครับ อันนี้มันเป๋นฮากเหง้าของภาษาบาลีนะครับ เปิ้นเขียนเต้าอี้นะครับ เปิ้นบ่มีศาสนานะครับ ศาสนาเนี่ยมันเป๋นกำอู้บ่ดายนะครับ เพราะฉะนั้นเฮาก็เขียนไปต๋ามไอ้ภาษาบาลีนะครับ ศาสนานะครับ เฮามาตั๋วตี้สองแล้วครับ ตั๋วตี้สองตี้จะเขียนได้นะครับ ก็คืออย่างอี้นะครับ สา นะครับ สะ นะครับ เอาตั๋วหน้านี่มันเป๋น มาตังลุ่มเป๋นศาสนา ศาสนานะครับ ศาสะ ศาสนานะครับ ศาสนา เป๋นศาสนานะครับ เป๋นศาสนา หันก่อ ศาสนานะครับ มันมีไม้สองน้อยนี่นะครับ กำกับไว้ตังบนนี่ แสดงว่าไอ้ตั๋วสะกับตั๋วนะนี่มันแยกพยางค์กั๋นนะครับ เป๋นสองพยางค์นะครับ หันก่อ ศา ศาสนานะครับ ตั๋วนะเนี่ยยืมเอาเสียงตั๋วสะเนี่ยนะครับ มาอักษรสูงเนี่ย มันก็เหมือนเป๋นตั๋วหะนั่นนะครับ เป๋นตั๋วนะไปเลยนะครับ หันก่อ ศาสนานะครับ หันก่อ อันนี้คือหลักก๋านเขียนนะครับ ส่วนแล้วแต่ไอ้บางกำเนี่ยมันก็บางทีนะครับ จะไปเขียนศาสนา มันก็แล้วแต่คนชอบนะครับ เปิ้นจะชอบอย่างใดก็เอานำตั๋วนะครับ ตั๋วนะนะครับ บางครั้งน่ะ โบราณเปิ้นก็อย่างเงี้ยนะครับ เปิ้นบ่ใส่ไม้สองน้อยนะครับ เปิ้นก็เต้ากับไอ้เนี่ย ไม้สองน้อยใส่ก็ได้ บ่ใส่ก็ได้เนี่ย ศาสนานะครับ ศาสนานะฮะ ศาสนานะครับ หันก่อ อันเต้ากับไอ้ตั๋วนี้แหละครับ ศาสนาตั๋วตี้สอง ตั๋วตี้สามเนี่ยเต้ากั๋นนะ หันก่อ โบราณนี่จะเจอบ่อยๆ นะครับ เปิ้นจะใส่ไม้สองน้อยพ่อง บ่ใส่ก็ได้ ก็แล้วแต่นะครับ อย่างเจ้น สวรรค์นะครับ สวรรค์เนี่ย เปิ้นจะใส่ก็ได้ บ่ใส่ก็ได้นะครับ หันก่อ วัสนา อย่างพวกเนี้ยนะครับ เปิ้นจะใส่ก็ได้ บ่ใส่ก็ได้นะครับ มันก็แล้วแต่นะครับ แล้วแต่ตี้นะครับ ทีนี้เฮา มันจะเขียนได้อยู่ เอาต๋ามภาษาบาลีนะครับ เอาต๋ามภาษาบาลีจะเขียนได้อยู่สามแบบนะครับ ศาสนานะครับ ศาสนานะครับ อันตั๋วตี้สองนี่คือ ศาสนานะครับ อันตั๋วตี้สามนี่บ่มีไม้สองน้อยนะครับ ก็อ่านว่าศาสนาเหมือนกั๋นนะครับ หันก่อ ทีนี้เฮามาอู้เถิงก๋านปริวรรตภาษาล้านนาแล้วครับ เฮาจะไปเผยแพร่หื้อคนอื่นได้ฮู้ได้หันตวยเนี่ยนะครับ มันจะยากต๋อนนี้แหละครับ เวลาเฮาไปเขียน มันเขียนได้นะครับ เฮาคนเดียวมาอ่านออกได้นะครับ ต๋ามหมู่ตี้เปิ้นเฮียนมานะครับ แต่คนตี้เปิ้นบ่ได้เฮียนมานะครับ ส่วนใหญ่น่ะ มันนักนะครับ เปิ้นบ่ฮู้บ่หัน เฮาจะต้องไปเอาภาษาอื่นๆ มาปริวรรตเขียนนะครับ หื้อเป๋นภาษาล้านนาเนี่ย แล้วก็มันก็เอาเผยแพร่ไปนะครับ หันก่อ อันภาษาตี้ใก้เคียงตี้สุดนั้น ตี้เฮาจะเอาใจ๊เผยแพร่นั้นก็คือภาษาไตนะครับ คือภาษาไทยนั่นแหละครับ มันเกิดมาจากตี้เดียวกั๋นนะครับ มาจากป้อขุนรามคำแหงเหมือนกั๋นนะครับ เพราะว่ามันมาต้นเก๊าเหง้ามันมาตี้เดียวกั๋นนะครับ ต๋อนป๋ายมันมาแยกกั๋นในก๋านผันเสียงบ่ดายนะครับ ภาษาไทยนั้นมันใจ๊ระบบห้าเสียงนะครับ ภาษาล้านนานั้นมีผันได้หกเสียงนะครับ หันก่อ มันก็แตกต่างกั๋นไปนะครับ มันก็ ความจริงแล้วมันก็มาจากเก๊าเหง้าเดียวกั๋นนะครับ เฮานำภาษาไทยมาปริวรรตเขียนนะครับ ภาษาธรรมล้านนาเนี่ยนะครับ ก็ผมเองนะ ผมก็ใจ๊หลักก๋านของสภาวัฒนธรรมมหาวิทยาลัยเจียงใหม่นะครับ ตี้เปิ้นตกลงกั๋นไว้เมื่อป๋ายปี๋ 28 นะครับ เปิ้นตกลงกั๋นไว้ว่านะครับ ก๋านปริวรรตภาษาล้านนาน่ะ โดยก๋านเอาภาษาไทยน่ะมาเขียนนะครับ มีอยู่สามระดับหรือสามแบบนะครับ แบบตี้นึ่งนั้นเปิ้นจะเอาไว้เขียนหลักศิลาจารึกเอกสารสำคัญสำคัญโบราณนะครับ อันนี้เฮาบ่ไปยุ่งมันละนะครับ เปิ้นจะเอาภาษาไทยเทียบมาทุกไม้ทุกภาษาทุกเครื่องหมายนะครับ เฮาบ่เอาเถิงขนาดนั้นนะครับ เฮาเอาแบบตี้สองก็ปอแล้วครับ แบบตี้สองเปิ้นก็มีหลักก๋านอยู่ว่านะครับ เอาภาษาไทยเนี่ย อักษรไทยเนี่ยมาปรับเทียบนะครับ หื้อเป๋นอักษรล้านนานะครับ แล้วก็ประกอบกำขึ้นมากับแบบภาษาไทยนะครับ ผสมผสานกั๋นไปนะครับ บางครั้งสระหรือไม้เนี่ยมันบ่ตรงบ่ตัดกั๋นนะครับ มาก็สามารถบูรณะกำศัพท์ได้นะครับ หื้อมันหน้าต๋ามันออกแบบไทยๆ นะครับ ก็เอาสระไทยนั่นนะครับ มาเป๋นเกณฑ์นะครับ แต่เวลาอ่านแล้วท่านจะต้องเป๋นคนตี้เฮียนภาษาล้านนามานะครับ เปิ้นฮู้ว่า อ๋อ อันนี้มันเป๋นตั๋วล้านนานะครับ เปิ้นปรับเทียบมานะ จะต้องอ่านเป๋น เอาหลักก๋านภาษาล้านนาอ่านนะครับ คนทั่วไปบ่สามารถอ่านได้นะครับ อันแบบตี้สามนี่นะ เฮาก้อยอู้กำนะครับ เอาแบบตี้สองก่อนนะครับ เทียบนะครับ เทียบนะครับ เทียบมานะครับ เฮามาหันตั๋วสะแล้วนะ เฮาก็เอาตั๋วสอเสือมาเทียบนะครับ หันก่อ ไม้ก๋ากับสระอานะครับ หันก่อ ตั๋วสะนะครับ ตั๋วสะกับสอเสือนะครับ อันนี้ตั๋วนานะครับ ตั๋วนากับนอหนูสระอาเนี่ย หันก่อ ง่ายกว่าครับ ง่ายกว่าครับ สาสนานะครับ อ่านว่าสาสนานะครับ หันก่อ ศาสนานะครับ อันตั๋วตี้สองแล้วครับ อันตั๋วตี้สองมันก็ สา สะ อันนี้มันสาสนานะครับ หันก่อ ต้องอ่านว่าศาสนานะ มันเทียบมาเต้าอี้ก็อ่านว่าศาสนาแล้วครับ มันก็ มันจะศาสนา ศาสนา มันก็อันเดียวกั๋นนั่นแหละครับ อันตั๋วตี้สามแล้วครับ สาสะ นา เหมือนกั๋นนะ ศาสนาเนี่ย หันก่อ เขียนเหมือนกั๋นนะครับ บางครั้งมันก็อนุโลมกั๋นไปนะครับ เพราะว่าเก๊าเง้ามันมา มันอย่างอี้นะครับ เก๊าเง้ามันอย่างอี้นะครับ เฮาจะต้องเทียบมาต๋ามนั้นนะครับ หันก่อ เฮาจะต้องเทียบมาต๋ามนั้นนะ เฮามาได้แล้ว หันก่อ แบบตี้สองเนี่ย หันก่อ อันนี้ศาสนา ศาสนา หรือก็แล้วแต่นะครับ ศาสนา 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 หันก่อ มันก็อ่านไปต๋ามบริบทนะครับ อันแบบตี้สามนั้นนะครับ หลักก๋านก็มีอยู่ว่านะครับ หื้อฟังเอาภาษาล้านนาตางบนปู้นเปิ้นเขียนออกมานะครับ เปิ้นอู้ออกมานะครับ เปล่งเสียงนั่นแหละ ออกมานะครับ เอาภาษาไทยเขียนไปตวยอย่างนั้นนะครับ เฮาบ่ผ่ออันตี้สองแล้วนะครับ เฮา อันศาสนานะครับ ศาสนาไทยเปิ้นก็ใจ๊ สอ คอ นะครับ สา นะครับ เนี่ย สาแล้วนะครับ สา สะ นา ศาสนา ศาสนานะครับ เปิ้น ถ้าเอาภาษาไทยเขียน สะกดเขียน มันก็ได้อย่างอี้นะครับ สา อันตั๋วตี้สองนี่ก็อันสาสนา หรือศาสนานะครับ มันก็แล้วแต่นะครับ มันก็ผันเปลี่ยนกั๋นไปนะครับ อ่านจะศาสนาหรือศาสนาก็แล้วแต่นะครับ ศาสนานะครับ ศาสนา เหมือนกั๋นหมดนะครับ แบบเนี้ยฮะ อันนี้แบบเฮาเอากำไทยมาเขียนนะครับ เปิ้นจะใจ๊ สอ คอ นะครับ ศาสนานะครับ หันก่อ เฮามาดูเก๊าเง้านะครับ อันเก๊าเง้า อันวันนี้เนี่ยผมเขียนโดยภาษาบาลีนะครับ รากเหง้าของภาษาบาลีนะครับ ศาสนานะครับ หันก่อ บางตี้เปิ้นใจ๊สะสองห้องนะครับ มันอ่านว่าศาสนานะครับ ศาสนานะครับ อันนั้นเป๋น มันก็บางตี้เปิ้นก็จะมีนะครับ แต่ผมว่ามันบ่ถูกต้องนะครับ มันเอาต๋ามรากเหง้าของภาษาบาลีดีกว่านะครับ ศาสนานะครับ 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 ศาสนาก็เขียนได้กั๋นอย่างอี้นะครับ หื้อมันถูกต้องนะครับ ต๋ามหลักก๋านของภาษาบาลีนะครับ เฮาบ่แปลงเฮาเปิ้นละ บาลีเปิ้น รากเหง้าเปิ้นมาอย่างอี้นะครับ ก็ขอโปรดได้พิจารณาด้วยนะครับ วันนี้ผมก็ขอบรรยายเพียงแค่นี้นะครับ